ครั้งแรกเช้านี้ธิดาลาวได้ทำบุญประเพณี ลักษณะคือแจกข้าวเกรียบ ท่านผู้ชม FC แฟนคลับ เจเบาลาวก็เห็นเป็นครั้งแรกคือกัน ประเพณีบุญแบบนี้อยู่ที่จังหวัดเชียงใหม่ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันในช่วงสายๆ บ่ายๆ ต้องขอทักทายสบายดี FC ของน้องธิดาลาวหมดสู่ผู้สู่คน มาพบพ้อกันคลิปนี้กะยังติดตามเรื่องราวข้อมูลข่าวสารของน้องธิดาลาวลูกสาวของพ่อๆ แม่ๆ เช่นเก่าเช่นเคย จากมื้อวานนี้ก็ปล่อยให้เขาเจ้าเดินทางนอนแรมไป ก็บ่คิดบ่ฝันว่าเขาเจ้าไปเฮ็ดหยังน้อเนาะ น่าจะเป็นงานคอนเสิร์ตที่พ่อภูศรีวิไลรับงานเอาไว้ก่อนหน้านี้หรือบ่ เห็นข่าวแว่วๆ ถ้าเจเบาลาวจำบ่ผิด เป็นพ่อภูศรีวิไลเนาะ ได้มาขึ้นคอนเสิร์ตอยู่ทางนี้ ก็เลยฉวยโอกาสพาลูกพาเต้าขึ้นมาเที่ยวชมเป็นครั้งแรกในชีวิตอยู่ที่จังหวัดเชียงใหม่ และมีหลายสิ่งหลายอย่างที่น้องธิดาลาวก็เพิ่งเห็นเป็นครั้งแรก บ่ว่าจะเป็นการเฮ็ดบุญในตอนเช้านี้ คล้ายๆ คือ คันว่าพระไปบิณฑบาตก็คือเฮาใส่บาตรนั่นแหละ แต่อันนี้บ่เป็นพระเด้ล่ะ จะเป็นผู้เฒ่าผู้แก่ผู้ที่เขาเจ้ามาเฮ็ดบุญนำกันยืนเรียงรายกันเป็นแถว และน้องธิดาลาวก็เอา คันบ้านเจเบาลาวก็ คันเป็นแบบนี้ก็เอิ้นว่าขนม หรือว่าข้าวเกรียบ หรือว่าข้าวเคียบ ที่เฮาเฮ็ดเป็นแป้งเป็นก้อน เอาไปตากแห้งแล้วเอามาทอด เอามาจืน แล้วมันก็จะโพงเบ่งบานแบบนี้ขึ้นมาเนาะ เอาใส่เป็นถุงเป็นถุงเป็นถุง อยู่ทางฝั่งลาวก็สมัยก่อนถุง 5,000 เดี๋ยวนี้ก็จะถุง 10,000 เอาไปยายให้คนที่มาร่วมบุญนำกันหั่นน่ะ อันนี้เป็นบุญประเพณีประเภทใด ท่านผู้ชม FC แฟนคลับ พี่น้องฝั่งไทย คันผู้ใดเห็นคลิปเจเบาลาวแล้วก็ช่วยมาอธิบายอยู่ใต้คอมเมนต์แด่เด้อ มันเป็นบุญประเพณีค่อนข้างว่าแตกต่างจากภาคอื่น แต่คันว่าอยู่ทางภาคเหนือของประเทศลาวนี่ เฮ็ดแบบเดียวกันนี่แหละ ทั้งลื้อทั้งเมืองสอกเมืองสิงห์ ลื้อสิบสองปันนาก็น่าจะเฮ็ดแบบเดียวกันนี่ ท่านผู้ชม ซึ่งน้องธิดาลาวก็ตื่นเต้นและได้รับเกียรติเนาะ มีน่าจะเป็น FC แฟนคลับหรือบ่ ถือถุงใบใหญ่เลย ทั้งในหั่นก็ใส่ขนมตัวนี้แหละ น้องธิดาลาวก็เดินไปทางหน้า ก็จับส่งให้ธิดาลาว ธิดาลาวก็ยายให้พ่อๆ แม่ๆ ที่มายืนอยู่หั่น เอาโต๊ะมาวางใส่ทางหน้าเนาะ ยายไปคนละถุง คนละถุง คนละถุง ซึ่งเป็นภาพบรรยากาศที่น้องธิดาลาว มี FC แฟนคลับ มีพ่อฮักแม่ฮักเฮ็ดให้ขนาดนี้พุ้นหวา ยอมให้น้องออกทางหน้า แล้วก็จับถุงนางตามหลัง น้องก็จับขนมยาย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  เป็นภาพบรรยากาศเห็นแล้วอบอุ่น อิ่มบุญ รายละเอียดให้ทุกคนไปพบกันในคลิปนี้สาก่อน ท่านผู้ชม คลิปวินาทีน้องธิดาลาวร่วมบุญประเพณีแบบนี้ครั้งแรกอยู่ที่เชียงใหม่ แล้วจั่งมาพ้อกันในช่วงต่อไปกับเจเบาลาว สำหรับคลิปนี้เนาะ บ่แม่นสำหรับคลิปนี้ สำหรับช่วงนี้ซะ พบกันใหม่ในช่วงหน้า ไปชมพร้อมกันเลย ขอปฏิทินครับ ครับผม เตรียม อันที่สองจ้ะ ได้ครับ เป็นภาพทาง แม่รับขนม น้องไว้จังหวะ ทำบุญแล้วได้ผล ได้ผลบุญตอบแทนทันทีครับ อันนี้ใส่บาตร ใส่บาตรค่ะ ละครเก่ง ไปเรื่อยไปเรื่อย ขอบคุณค่ะพูดเลยนะ ปฏิทินหลวงพ่อก็ใส่อ่ะ ให้โชคงวดแล้วก็ 52 25 เต็มๆ เลย ลูกศิษย์มาทุกปี ทำไมหนุ่มทุกปีอ่ะ จำได้หนุ่มทุกปีแล้วค่ะ คุยจนลืม ไม่ได้เห็นคนหล่อ หลวงพ่อก็ใส่ เอาไปแล้ว เอาไปแล้ว นั่นมาเจ๊ ไม่ได้ 2569 บ้านดวงเฮงครับ มีโชคมีลาภ แล้วลูกใส่วางใส่ตะกร้าเลยลูก ครับ ครับ ธิดาลาวกำลังออกเป็นเสียง รอขนมอยู่นะลูก ขนม ขอเพื่อนได้นะครับ ขอเพื่อนได้ ได้ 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 เอาลูกสาวมาด้วยเหรอ ครับ เราหาลูกสาวมาด้วยรอบนี้ ดารานี่นะ ปกติ เดี๋ยวก็ขอโชว์สักเพลงน่ะ ยายบอกว่าขอร้องสักเพลงนึงเนาะ เข้าโรงเรียนไหนลูก ฮะ วันนี้เราละ นี่ ตรงนี้ในมุมอร่อยนะลูก มุมนี้มุมอร่อย เห็นบ่ เอฟซี แฟนคลับ หลายคนเข้ามาคอมเมนต์ปรบมือให้ดีอกดีใจ ว่าซั่นเด้ ยินดีปรีดา โอ้ คอมเมนต์นี่บอกว่าอนุโมทนาบุญด้วยนะคะ อันนี้กับพี่น้องชาวลาวอนุโมทนาบุญนำเด้อ อนุโมทนาบุญนำครับ ว่าซั่น เป็นบุญธิดาน้อยแล้ว เฮ็ดบุญไว้ เดี๋ยวมันก็กลับมาหาเฮาดอกชาตินี้ละ ว่าซั่นเด้ อนุโมทนาบุญปังๆ เด้ออีหล่า พี่น้องชาวลาวเด้ อันนี้นะ โมทนาบุญนำครอบครัวศรีวิไลเด้อ สาธุ สาธุ ว่าซั่น ขอให้โด่งดังปังๆ ว่าซั่น โอ้ย คือเป็นตาฮักแท้เนาะ ทำบุญใส่บาตรที่วัดอะไรหนอ อีหล่าน่าฮักมากลูก ว่าซั่นเด้ อนุโมทนาบุญเด้อ เป็นร้อยกว่าคอมเมนต์ ซึ่งเจ๊บ่าวลาวบ่สามารถเอามาอ่าน เอามาเฮ็ดให้เอฟซี แฟนคลับได้ฟังหมดดอกทุกคนเอ้ยเนาะ ก็บ่คิดบ่ฝันว่า จะมีบุญประเพณีแบบนี้เนาะท่านผู้ชม อยู่ที่เชียงใหม่ก็ขึ้นกับอาณาจักรล้านนาซั่นตั๊ว ก็จะมีพี่น้องไทลื้อไทลาวของพวกเฮาปะปนกันไป มีทั้งลื้อมีทั้งลาวท่านผู้ชมเนาะ ปะปนกันอยู่ ณ ที่นั่นล่ะ เป็นบุญประเพณีที่คันถ้าเฮาบ่ได้ติดตามน้องธิดาลาว คือเจ๊บ่าวลาวบ่มีโอกาส บ่มีวันที่จะได้เห็นบุญประเพณีแบบนี้ นี่คือครั้งแรกในชีวิต อยากขอขอบบุญขอบคุณพ่อภูน้องธิดาลาวเนาะ ที่ไปหั่นไปนี่และถ่ายทำถ่ายทอดบรรยากาศมาให้เอฟซี แฟนคลับ ทั้งใกล้และไกล บ่ว่าอยู่ทั้งไทยทั้งลาว บ่ว่าอยู่ทั้งสหรัฐอเมริกา ได้ฮับได้ฮู้ได้เห็นบุญประเพณีแบบนี้ เอา คลิปนี้ก็น่าจะฝากฝังทุกคนเอาไว้ส่ำนี้ก็แล้วกัน ไผมีคำคิดคำเห็นแนวใดที่แตกต่าง อยากเสริมข้อมูลข่าวสารก็สามารถส่งข่าวหาเจ๊บ่าวลาวได้ทั้งใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี